안녕하세요. 꽃미녀 채널입니다. 밤마다 드르렁 코 고는 소리 혹시 대수롭지 않게 여기고 계신가요? 그 코골이가 단순한 잠버릇이 아니라 우리 건강에 빨간불이 켜졌다는 신호일 수 있습니다. 고혈압이나 당뇨는 물론 뇌졸중, 심지어는 나중에 기억력, 저하까지 이어질 수 있다는 사실 알고 계셨나요? 궁금하시다면 화면 터치 2번 눌러주세요. 네, 맞습니다. 가끔 피곤하거나 술 한잔 하시고 코를 고는 건 괜찮습니다. 하지만 밤마다 크게 코를 골다가 갑자기 숨이 멎는 것처럼 조용해진다면 그건 바로 수면무호흡증을 의심해봐야 합니다. 이 수면무호흡증이 왜 위험하냐면요. 자는 동안 우리 몸의 뇌와 심장에 산소 공급이 제대로 이루어지지 않아요. 그래서 몸이 굉장히 힘들어지고 이게 오래되면 고혈압, 당뇨는 물론 심장병, 뇌졸중, 심지어 치매 발병 위험까지 높일 수 있는 중요한 건강 경고등인 거죠. 그럼 내가 혹시 수면무호흡증이 아닌지 어떻게 알 수 있을까요? 자, 다음 3가지를 한번 체크해보세요. 아침에 자고 일어나면 입이 바싹 마르고 목이 아픈가요? 매일 아침 머리가 지끈지끈 아픈 두통이 찾아오나요? 낮에 너무 졸려서 멍하거나 깜빡깜빡 기억력이 예전 같지 않은가요? 만약 배우자나 가족분이 당신 코를 너무 심하게 골더라고 이야기해 주셨다면 더욱 자세히 살펴볼 필요가 있습니다. 콧골이가 심하다고 무턱대고 높은 베개를 베거나 입 벌림 방지 테이프, 비강 확장기 같은 민간요법에만 의존하는 것은 주의하셔야 합니다. 특히 숨을 제대로 못 쉬는 수면무호흡증 환자의 경우 입까지 막으면 오히려 더 위험해질 수 있습니다. 가장 중요한 것은 바로 병원에 방문해서 정확한 진단을 받고 전문가와 상담하는 것입니다. 그리고 또 하나의 아주 좋은 방법은 바로 체중 감량입니다. 현재 체중의 딱 10%만 줄여도 수면무호흡 증상이 무려 25%에서 50%까지도 개선될 수 있다는 사실. 정말 놀랍지 않나요? 꾸준한 운동으로 적정 체중을 유지하는 것이 매우 중요합니다. 우리 잘 먹고 잘 자는 것이 행복한 인생의 기본이잖아요. 내 몸이 보내는 중요한 경고. 이제 절대 놓치지 말고 똑똑하게 관리해서 건강하고 활기찬 빛나는 하루하루를 만들어가요. 이런 꿀팁 더 알고 싶다면 좋아요와 구독 잊지 마세요. 저는 더 유익한 꿀팁 가지고 올게요. 다음 영상에서 만나요.